누가 그랬다. 이석희. 누가 그랬다. 풀잎에도 상처가 있고 꽃잎에도 상처가 있다고. 가끔은 이성과 냉정 사이 미숙한 감정이 터질 것 같아 가슴 졸일 때도 있고, 감추어둔 감성이 하찮은 갈등에 가파른 계단을 오르내리며 가쁜 숨을 쉬기도 한다. 특별한 조화에 완벽한 인생, 화려한 미래, 막연한 동경. 누가 그랬다. 상처 없는 사람은 없다. 그저 덜 아픈 사람이 더 아픈 사람을 안아주는 거다. 다른 길은 없다. 마스터 스목. 자기 인생의 의미를 볼 수 없다면 지금 여기 이 순간 삶의 현재 위치로 오기까지 많은 빗나간 길들을 걸어왔음을 알아야 한다. 그리고 오랜 세월 동안 자신의 영혼이 절벽을 올라왔음도 알아야 한다. 그 상처, 그 방황, 그 두려움을, 그 삶의 불모지를 잊지 말아야 한다. 그 지치고 피곤한 발걸음이 없었다면 오늘날 이처럼 성장하지도 못했고 자기 자신에 대한 믿음도 갖지 못했으리라. 그러므로 기억하라. 그 외에 다른 길은 있을 수 없었다는 것을. 자기가 지나온 그 길이 자신에게는 유일한 길이었음을. 우리들 여행자는 끝없는 삶의 길을 걸어간다. 인생의 진리를 깨달을 때까지 수많은 모퉁이를 돌아가야 한다. 들리지 않는가? 지금도 그 진리는 분명하게 말하고 있다. 삶은 끝이 없으며 우리는 영원 불멸한 존재들이라고. 다리를 외롭게 하는 사람. 김사인. 하느님, 가령 이런 시는 다시 한번 공들여 옮겨 적는 것만으로 새로 시 한 벌 지은 셈 쳐주실 수 없을까요? 다리를 건너는 한 사람이 보이네. 가다가 서서 잠시 먼 산을 보고 가다가 쉬며 또 그러네. 얼마 후 또 한 사람이 다리를 건너네. 빠른 걸음으로 지나서 어느새 좌치도 없고 그가 지나고 난 다리만 혼자서 허전하게 남아있네. 다리를 빨리 지나가는 사람은 다리를 외롭게 하는 사람이네. 라는 시인데 좋은 시는 얼마든지 있다고요? 안 되겠다면 도리 없지요. 그렇지만 하느님, 너무 빨리 읽고 지나쳐 시를 외롭게는 말아주세요. 모쪼록. 내 너무 별을 쳐다보아 별들은 더럽혀지지 않았을까? 내 너무 하늘을 쳐다보아 하늘은 더럽혀지지 않았을까? 덜덜 떨며 이 세상 버린 영혼입니다. 다시 중학생에게. 나태주.
사람이 길을 가다 보면 버스를 놓칠 때가 있단다. 잘못한 일도 없이 버스를 놓치듯 힘든 일 당할 때가 있단다. 그럴 때마다 아이야, 잊지 말아라. 다음에도 버스는 오고 그 다음에 오는 버스가 때로는 더 좋을 수도 있다는 것을. 어떠한 경우라도 아이야, 너 자신을 사랑하고 이 세상에서 가장 귀한 것이 너 자신임을 잊지 말아라. 당신에게 말 걸기. 나호열. 이 세상에 못난 꽃은 없다. 화난 꽃도 없다. 향기는 향기대로, 모양새는 모양새대로 다 이쁜 꽃. 허리 굽히고 무릎도 꿇고 흙 속에 마음을 묻은 다 이쁜 꽃. 그걸 모르는 것 같아서 내게로 다가간다. 당신은 참 예쁜 꽃. 당신이 알아볼 수 있도록. 류근. 당신이 알아볼 수 있도록 세상에서 가장 큰 글씨로 내 이름을 써두곤 했다. 당신만 알아볼 수 있도록 세상에서 가장 깊어진 글씨로 내 이름을 써두곤 했다. 아무도 그 이름 부르지 말라고 세상에서 가장 작은 글씨로 당신 이름을 쓰기도 했다. 아무도 그 이름 알아보지 못하도록 세상에 없는 글씨로 당신 이름을 쓰기도 했다. 날마다 뼈를 허물어 등불을 매달았으나 당신 한 번도 내가 쓴 말을 보지 못했다. 긴 정거장에 나아가 눈이 먼 은행나무처럼 그토록 가깝고 먼 자리에 무성히 가지를 뻗은 지우개가 늘 있었다. 대추 한 알. 장석주. 적에 저절로 붉어질 리는 없다. 저 안에 태풍 몇 개, 저 안에 천둥 몇 개, 저 안에 벼락 몇 개, 저 안에 번개 몇 개. 저게 혼자서 둥그러질 리는 없다. 저 안에 무소리 내리는 몇 밤, 저 안에 땡볕 두어 달, 저 안에 초승달 몇 날이 들어서서 둥글게 만드는 것일 게다. 대추야, 너는 세상과 통하였구나. 대숲소리. 김미. 푸른 달밤에 어머니 뽕잎 따라 가시고 달빛 비오듯 쏟아지던 밤, 기척 없이 일어나 앉은 나를 등에 업고 우리 언니
성근 대숲소리 들었으리라. 언니야, 사방이 곱고 조용하더냐? 밤과 무수한 별들 벗이 되었으리라. 그 밤을 지나오고 다시 우러러보는 하늘. 아직도 어머니는 오시지 않았구나. 햇볕 따스한 언덕에 서서 그 거룩하고 서러운 이야기를 들어보자. 이제 우리는 성근 대숲소리를 안을 수 있으니 윤현의 고향집 뒷마당에 펼쳐진 대숲소리. 도화동 40계단 김주대. 도화동 꼭대기 40계단에 구름되어 기다릴 당신을 만나러 갑니다. 한 주일의 노동이 땀 흘려 씻어준 그리움의 햇빛으로 갑니다. 햇빛 속에 반짝이는 바람으로 갑니다. 먼 낯선 지방 떠돌며 간다 하고 가지 못한 많은 날들을 당신은 소나기로 40계단 내려와 버스 정류장 근처에서 강물이 되어 울었다지요. 못된 시대. 그러나 정직한 노동자로 살며 바람이 되고 햇살이 되는 법을 일 속에서 배운 후로 당신을 만나러 가는 날은 의로운 싸움에 나서는 날만큼 두근거리는 가슴입니다. 손톱 밑에 기름때도 머리 감아 씻고 내가 햇살 머금은 바람으로 가거든 당신은 덩실덩실 바람에 실려가는 구름. 하루만이라도 행복한 이 노동자의 아내가 되오. 마포구 도화동 40계단은 기다림이 30계단을 쌓고 사랑의 힘이 10계단을 쌓은 산동네 사람들의 그리운 나라 가는 길목입니다. 통행. 복효근. 이른 새벽 공원에 큰 나무 둥치를 등지고 서서 나무에 등을 쿵쿵 부딛는 사람이 있다. 어찌 보면 어깨 한번 두드려줄 사람 없이 긴 밤을 건너온 저희의 등을 나무가 두드려주는 것 같다. 굳어가는 뼈마디를, 욱신거리는 근육들을, 꽉 막힌 저희의 속을 두드려서 먼 하늘에서 받아온 햇살과 땅 깊은 속에서 걸어온 맑은 물의 기운을 넣어주고 있는지도 모른다. 어쩌면 한자리에 서서 몇십 년을 사느라 굳은 나무의 관절을, 딱딱해진 피부를, 비바람 추위에 오그라든 혈관을 저희가 두드려서 풀어주고 있는지, 늙은 아비의 등을 덜 늙은 아들이 두드려주고 요즘 들어 더욱 처진 아들의 등을 두드려 주듯이 서로 등을 두드려 주어서 새벽공은 어둠이 풀리고 이 동네 길들은
푸르게 새로 열리는지도 모른다. 따뜻한 얼음. 박남준. 옷을 껴입듯 한 겹 또 한 겹. 추위가 더할수록 얼음의 두께가 깊어지는 것은 버들치며 송사리 품 안에 숨쉬는 것들을 따뜻하게 키우고 싶기 때문이다. 철모르는 돌팔매로부터 겁 많은 물고기들을 두 눈 동그란 것들을 놀라지 않게 하려는 것이다. 그리하여 얼음이 맑고 반짝이는 것은 그 아래 작고 여린 것들이 푸른 빛을 잃지 않고 봄을 기다리고 있기 때문이다. 이 겨울 모진 것 그래도 견딜 만한 것은 제 몸에 온기란 온기 세상에 다 전하고 스스로 차디찬 알몸의 몸이 되어버린 얼음이 있기 때문이다. 쫓기고 내몰린 것들을 껴안고 눈물 지어본 이들은 알 것이다. 햇살 아래 녹아내린 얼음의 투명한 눈물 자위를. 아, 몸을 다 바쳐서 피워내는 사랑이라니. 그 빛나는 것이라니. 마음 간수. 임보. 새 차를 구입해서 처음 몰 때 다칠까봐 신중한 것처럼, 새 옷을 처음 입고 외출할 때 더럽힐까봐 몸을 도사린 것처럼 우리는 제 몸을 늘 잘 간수해야 한다. 한 번 몸에 상처를 입거나 한 번 몸을 더럽히게 되면 마치 헌차나 헌옷처럼 자신의 몸을 가볍게 내돌리기 쉽다. 몸만 조심할 게 아니라 마음도 잘 간수해야 한다. 마음도 몸과 같아서 한 번 부서지면 헤퍼져서 넝마처럼 너덜거린다. 마음이 아름다우니 세상이 아름다워라. 이채. 밉게 보면 잡초 아닌 풀이 없고 곱게 보면 꽃 아닌 사람 없으되 내가 잡초 되기 싫으니 그대를 꽃으로 볼 일이로다. 털려고 들면 먼지 없는 이 없고 덮으려고 들면 못 덮을 허물 없으되 누구의 눈에 들기는 힘들어도 그 눈밖에 나기는 한순간이더라. 귀가 얇은 자는 그 입 또한 가랑잎처럼 가볍고 귀가 두꺼운 자는 그 입 또한 바위처럼 무거운 법. 생각이 깊은 자여, 그대는 남의 말을 내 말처럼 하리라. 겸손은 사람을 머물게 하고 칭찬은 사람을 가깝게 하고 넓음은 사람을 따르게 하고 깊음은 사람을 감동케 하니
마음이 아름다운 자여, 그대 그 향기에 세상이 아름다워라. 말의 빛, 이혜인. 쓰면 쓸수록 정드는 오래된 말, 닦을수록 빛을 내며 자라는 고운 우리말. 사랑합니다 라는 말은 억지 부리지 않아도 하늘에 절로 피는 노을빛, 나를 내어주려고 내가 타오르는 빛. 고맙습니다 라는 말은 언제나 부담 없는 푸르른 소나무 빛, 나를 키우려고 내가 싱그러워지는 빛. 용서하세요 라는 말은 부끄러워 쓰러지는 겸허한 반딧불 빛, 나를 비우려고 내가 작아지는 빛. 매화꽃을 기다리며. 장성남. 매화분 하나를 구해 창가에 두고는 꽃봉오리 올라오는 것 바라보니 피멍든 붉은 빛이 섞여서 겨우내 무슨 참을 일이 저렇듯 기뻤을까 생각해본다. 안에서는 피지마 피지마 잡아당기는 살림이 있을 듯해 무언가 타이르러 오는 꽃일지 몰라, 무언가 타이르러 오는 꽃일지 몰라 생각해본다. 집은 동양이라 아침 빛만 많고 바닥엔 흘릴 물이 얼어붙어 그림자 미끄럽다. 후일 꽃이 나와서 그 빛깔은 무슨 일인가 무슨 일인가. 그 그림자 아래 나는 여럿이 되어 모여서 그 빛깔들을 손등이며 얼굴에까지 얹어보는 수고로움 향기롭겠다. 먼 길. 문정희. 나의 신 속에 신이 있다. 이 먼 길을 내가 걸어오다니 어디에도 아는 길은 없었다. 그냥 신을 신고 걸어왔을 뿐. 처음 걷기를 배운 날부터 지상과 나 사이에는 신이 있어 한 발자국 한 발자국 뒤뚱거리며 여기까지 왔을 뿐. 새들은 얼마나 가벼운 신을 신었을까. 바람이나 강물은 또 무슨 신을 신었을까. 아직도 나무뿌리처럼 지혜롭고 든든하지 못한 나의 발이 살고 있는 신. 이제 벗어도 될까. 강가에 앉아 저 물살 같은 자유를 배울 수는 없을까. 생각해보지만 삶이란 비상을 거부하는 가파른 계단. 나 오늘 이 먼 곳에 와 비로소 두려운 이름 신이여를 발음해 본다. 이리도 간절히 지상을 걷고 싶은
나의 신 속에 신이 살고 있다. 모든 순간이 꽃봉오리인 것을. 정현종. 나는 가끔 후회한다. 그때 그 일이 노다지였을지도 모르는데, 그때 그 사람이, 그때 그 물건이 노다지였을지도 모르는데, 더 열심히 파고들고, 더 열심히 말을 걸고, 더 열심히 귀 기울이고, 더 열심히 사랑할 걸. 밤벙어리처럼 귀머거리처럼 보내지는 않았는가 우두커니처럼 더 열심히 그 순간을 사랑할 것을. 모든 순간이 다 꽃봉오리인 것을. 내 열심에 따라 피어날 꽃봉오리인 것을. 모란이 피기까지는. 김영랑. 모란이 피기까지는 나는 아직 나의 봄을 기둘리고 있을 테요. 모란이 뚝뚝 떨어져 버린 날, 나는 비로소 봄을 여인 설움에 잠길 테요. 올 어느 날 그 하루 무덥던 날, 떨어져 눈 꽃잎마저 시들어 버리고는 천지의 모라는 자취도 없어지고, 뻗쳐오르던 내 보람 송케 무너졌으니, 모란이 지고 말면 그뿐 내 한 해는 다 가고 말아 360날 한양 섭섭해 우옵니다. 모란이 피기까지는 나는 아직 기둘리고 있을 테요. 찬란한 슬픔의 봄을. 목련 후기. 복효근. 목련꽃 지는 모습 지저분하다고 말하지 말라. 순백의 눈도 녹으면 질적거리는 것을. 지는 모습까지 아름답기를 바라는가. 그대를 향한 사랑의 끝이 피는 꽃처럼 아름답기를 바라는가. 지는 동백처럼 일순간에 져버리는 순교를 바라는가. 아무래도 그렇게는 돌아서지 못하겠다. 구름의 달처럼은 가지 말라 청춘이여. 돌아보라 사람아. 없었으면 더욱 좋았을 기억의 비늘들이 타다 남은 편지처럼 날린 데서 미친 사랑의 증거가 저리 남았대서 두려운가. 사랑했으므로 사랑해버렸으므로 그대를 향해 뿜었던 분수 같은 열정이 피딱지처럼 엉켜서 상처로 기억되는 그런 사랑일지라도 낫지 않고 싶어라. 이대로 한 열흘만이라도 더 앓고 싶어라. 민지의 꽃. 정희성. 강원도 평창군 미탄면 청옥산 기슭. 덜렁 집 한 채 짓고 살러 들어간 제자를 찾아갔다.
거기서 만들고 거기서 키웠다는 5살 배기 딸 민지. 민지가 아침 일찍 눈 비비고 일어나 저보다 큰 물뿌리개를 나한테 들리고 질경이, 나신개, 토끼풀, 억새 이런 풀들에게 물을 주며 잘 잤니? 인사를 하는 것이었다. 그게 뭔데 거기다 물을 주니? 꽃이야 하고 민지가 대답했다. 그건 잡초야 라고 말하려던 내 입이 다물어졌다. 내 말은 때가 묻어 천지와 귀신을 감동시키지 못하는데 꽃이야 하는 그의 말 한마디가 풀잎의 풋풋한 잠을 흔들어 깨우는 것이었다. 바다를 잃어버리고 이성선. 바다를 바라보다가 바다를 잃어버렸습니다. 바닷가를 거닐며 바다를 찾고 있습니다. 당신에 너무 가까이 있다는 것은 당신을 잃는 것입니다. 당신을 다 안다는 것은 당신에 대하여 눈을 감는 일입니다. 사랑도 그러합니다. 이 가을에 이젠 떠나야겠습니다. 멀리서 더 깊이 당신에 접고 싶습니다. 당신의 눈동자와 흔들리는 가슴, 물새들의 반짝임도 울음소리도 가슴 깊은 곳에 묻어두고 들어야겠습니다. 당신이 보내신 편지를 읽듯이 멀리서 떨리는 손으로 등불 아래서 펴보아야겠습니다. 바닥. 정호승. 바닥까지 가본 사람들은 말한다. 결국 바닥은 보이지 않는다고. 바닥은 보이지 않지만 그냥 바닥까지 걸어가는 것이라고. 바닥까지 걸어가야만 다시 돌아올 수 있다고. 바닥을 딛고 굳세게 일어선 사람들도 말한다. 더 이상 바닥에 발이 닿지 않는다고. 발이 닿지 않아도 그냥 바닥을 딛고 일어서는 것이라고. 바닥의 바닥까지 갔다가 돌아온 사람들도 말한다. 더 이상 바닥은 없다고. 바닥은 없기 때문에 있는 것이라고. 보이지 않기 때문에 보이는 것이라고. 그냥 딛고 일어서는 것이라고. 밥알이 밥그릇에 있어야 아름답지. 정호승. 밥은 원래 인간이 먹기 위해 지은 것입니다. 따라서 밥은 밥그릇에 담겨 있어야 합니다. 밥은 밥그릇에 담겨 있어야 인간의 생명을 돌보는 제 값어치를 지닙니다. 그런데 밥이 모셔져야 할 마땅한 자리에 있지 않고 다른 데 있으면 문제가 생깁니다. 밥이 개밥 그릇에 담기면
그만 더럽고 초라한 개밥이 되고 맙니다. 밥알이 사람의 얼굴이나 옷에 붙어 있어도 그만 추하게 느껴집니다. 밥이 밥그릇을 벗어나 제 본연의 자리를 잃음으로써 동시에 제 본연의 소중함과 아름다움조차 잃은 것입니다. 우리가 밥을 먹다가 땅바닥에 흘린 밥을 잘 주워 먹지 않는 것도 더럽고 불결해하기 때문이기도 하지만 실은 밥이 제자리를 벗어나 이미 밥으로서의 존재 가치를 상실했기 때문입니다. 보름달이 휘영천 뜬 바닷가에 버려진 흰쌀밥이나 남의 집 대문 앞에 뿌려진 제삿밥이 신성하게 느껴지지 않고 지저분하고 추하게 느껴지는 것도 바로 그런 까닭입니다. 세상 모든 사물에는 제 있을 자리가 다 정해져 있습니다. 간장 종지에 설렁탕을 담지 않고 설렁탕 뚝배기에 간장을 담지 않습니다. 버섯이 아무리 고와도 화분에 기르지 않습니다. 인간도 자기 인생의 자리가 정해져 있습니다. 인간이라면 그 자리를 소중히 여기고 제대로 지킬 줄 알아야 합니다. 내가 내 마음속에 있어야지 다른 인간이나 짐승의 마음속에 있으면 내가 아닙니다. 바람의 언덕에 부는 바람. 박수찬. 정월 초 이튿날 바람의 언덕으로 가는 길에 바닷가 뼈만 남은 폐선, 그 안에 사는 바다 냄새가 검둥 모자반 빛으로 눈을 찔러온다. 교회 종소리의 울림을 따라 아버지의 주름진 길을 걷는다. 시베리아에서 건너온 날선 바람이 내 콧등과 귀를 칼질할 때 조그만 목선을 타고 정치망 물을 보던 아버지의 숨결이 거칠게 와 닿는다. 도장포에 닻을 내린 칼바람은 호주머니 안에 손을 가둬놓고 빼내질 않는데 정월의 바람으로 그물을 짜던 그 손 얼마나 시렸을까. 바람의 언덕에 서면 칼바람을 등지고 깡통 군불로 손을 녹이던 아버지의 옹이진 시간이 파도로 밀려온다.